모든 프로그램에 나가서 한 번 나갈 때마다 멤버 한 명 한 명이 조회수가 거의 80만 100만에 가까운 조회수가 나옵니다. 여러분께 소개해 드리도록 하겠습니다. 비보이즈의 무대입니다. 힘찬 박수와 함성으로 맞이해주시기 바라겠습니다. 좋았습니다, 여러분. 저희 카페 여기. Ready on the floor, right? 3, 2, 1, here we go now. Yeah, we straight to the top to pick up on the up-bass account now. Yeah, breaking your ground up the doors and young down home. Moving like an image under the watching the movie. Oh, flash it up there. Alright, you ready? We need to show it down. Step up the door, we're pouring down the floor, don't you know? Keep me getting over here, going back. Shit, the boot in the past, though. Got the late leg, 정신은 back, turn on the hot way. And let the groove run, push the boy backboard. Let the song down and go to make it record. Yeah, we're going all stop, 지키는 거, 그 다음에 어디를 끌어내려버리지 마. 우리들도 내고 on the feeling so nice. 좋아, 이 순간이에 오직 보기 위해 나는 고소하다 지키는 무시를 툭치를 Let's move it on. Alright, check it out. Yo, we got it, feel the boss. Yeah, we straight to the top to pick up on the up-bass account now. Yeah, breaking your ground up the doors and young down we want us. Moving like a image take watching the movie. Oh, flash it up, yeah. Shine top by the hands up in the air. 시간이 멈춘 듯한 기분은 fly like a foolish little freaking boys. 소리 없이 날아올라 make a shot. Go sway, oh yeah. Alright, yeah. Keep it awesome. We can do this all night long until what happens. Are you ready? 3, 2, 1. We go up, down, below. 계속 미친 듯이 올라가고 있어. Let's go. We go up, down, below. We go up, down, below. 계속 미친 듯이 올라가고 있어. Let's go. We go up, down, below. I'm the champion. 네, 감사합니다. 감사합니다. 자, 멤버분들 한 줄로 서볼까요? 네, 인사드리도록 하겠습니다. 둘, 셋. 비보이즈! 안녕하세요, 비보이즈입니다. 감사합니다, 여러분. 제가 아까 미리 나왔지만 저희 멤버들에 대해서 아직 여러분들이 모르시니까 저희 멤버 각자 소개 한 명씩 하도록 하겠습니다. 먼저 저는 아까 들었다시피 비보이즈에서 메인 보컬을 맡고 있는 윤서입니다. 잘 부탁드리겠습니다. 네, 저는 비보이즈에서 느낌이 좋은 남자를 맡고 있는 민준입니다. 부탁드리겠습니다. 네, 느낌이 좋습니다, 우리 민준이. 네, 저는 비보이즈에서 섹시를 맡고 있는 학수형입니다. 잘 부탁드리겠습니다. 섹시 보입니다. 안녕하세요. 저는 비보이즈에서 콤돌이를 맡고 있는 타크마입니다. 와, 너무 귀엽죠, 루크마.
안녕하세요. 저는 비보이즈에서 막내를 맡고 있는 원천입니다. 네, 저희 팀 막내입니다. 네, 안녕하세요. 저는 비보이즈의 든든한 소투리 마태형수입니다. 와, 네 좋습니다. 방금 도현 형의 이 로우 톤이 딱 나오자마자 여러분 반응이 좋았는데, 그니까요. 도현 형 한 번만 더 안녕하세요. 안녕하세요. 저는 비보이즈의 든든한 감사합니다, 여러분. 목소리 되게 좋죠. 감사합니다. 네. 그리고 또 저희 팀에 외국인 멤버 한 명 있는데 타쿠마. 네, 타쿠마가 일본 친구예요. 맞아요. 일본 친구입니다. 감사합니다. 타쿠마 일본어로 한마디. 그 일본어로 좋아, 사랑한다는 뜻인데 다이스키하데. 네, 다이스키가 됩니다, 여러분. 다이스키가 돼. 네, 저희가 방금 첫 곡으로 보여드린 곡은 저희 첫 번째 싱글 앨범 B2 앨범의 타이틀곡이고요. 제목은 슬램덩크라는 노래입니다. 어떠셨나요, 여러분? 좋았어요? 괜찮았어요? 감사합니다. 감사합니다. 저희 슬램덩크 잊지 마시고 집에 가서도 드라이브 하시면서도 밥 먹으시면서도 자기 전에도 자기 전에는 안 돼요. 자기 전에는 안 돼요? 너무 신나서. 너무 신나는군요. 일어나서도 한 번씩 들어주시면 감사할 것 같습니다. 여러분 아시겠죠? 감사합니다. 감사합니다. 네, 무한히 감사합니다. 네. 그리고 이제 이어서 저희가 준비한 게 또 있잖아요. 그렇죠. 한번 민주 씨께서 한번 이렇게 저희가 여기 안동 또 문서가 저희끼리 안동 프린스라고 부르거든요. 이제. 맞아, 안동 프린스. 근데 이제 완자. 이 안동에 와서 너무 영광스러워가지고 우리 안동 시민분들을 위해서 절대 모를 수 없는 이제 대선배님의 노래를 저희가 준비해 왔는데요. 전주 들으시면 바로 아실 거예요. 그래서 저희가 오늘 준비한 거 바로 보여드리도록 하겠습니다. 혹시 그 전에 물 한 번만. 네, 물 한잔 하시죠. 하시죠. 멤버들 물 한잔 하시고요. 감사합니다. 물 한잔만 하고 다음 거 하도록 하겠습니다. 여러분 참고로 안경 프린스는 장난한 말이 아닙니다. 네, 오해하지 말아주세요. 저희 멤버들께서 별명으로 붙여준 거라서 네, 잠깐 물만 한 잔 먹고 오겠습니다. 자, 다음 곡은 들으시면 바로 아실 거라고 생각이 들기 때문에 바로 시작하도록 하겠습니다. 그 내용으로 갈까요, 여러분? 바로 시작하겠습니다. 가봅시다. 가볼까요? 준비됐어요? Let's go, let's go. Go! 시작하겠습니다. 여러분 아시면 다 같이 불러주세요. 지나가버린 어린 시절에 풍선을 타고 날아가는 내 꿈도 부었지. 노란 풍선이 하늘을 날며 내 마음에도 아름다운 기억들 생각나. 내 어린 노란 풍선을 타고 하늘 높이 나르는 바람. 흔적이 느낌을 잊어버리고 살고 내가 너무 커버렸을 때 하지만 그곳에 아이처럼 뛰어들고 싶어. 조금만 나의 눈을 풍선에 가고 싶어. 지나가버린 어린 시절에 풍선을 타고 날아가는 내 꿈도 꾸었지. 노란 풍선이 하늘을 날며 내 마음에도 아름다운 기억들 생각나. 하늘을 보면 자꾸 눈물나. 내 나를 추억에 적고 사계절이지만 오랜 기억 속에 머무르고 오랫동안 빛깔을 누리며 다시 많이 먹은 거. 내 어린 잊어버리게 될까. 초등학교 나이 시절에
감사합니다. 여러분 어떠셨나요? 즐거우셨나요? 쿠마가 외국인인데 춤을 너무 잘 춰요. 아싸 신난다 어떻게 하세요? 쿠마가 정말 일본 사람인데 저희보다 더 한국이 흔해요. 잘 아는 것 같습니다. 사람입니다. 네, 저희가 이쯤 되면 제 고향 안동에 대해서 좀 얘기를 하면 좋을 것 같은데 저희 멤버들 안동에 대해서 좀 공부를 좀 하고 오셨는지 안동에 어떤 게 유명하죠? 찜닭. 자, 서울 사람들 이게 문제입니다. 안동이 어떠냐고 물어보면 다 찜닭. 하회탈이요. 그렇죠. 하이탈 굉장히 탈춤 너무 유명합니다. 탈춤 출 줄 알아요, 이제 씨? 안동 프린스. 바이브가 아시죠, 여러분? 네. 또 안동에 대해서 아는 게 해볼 수 있을까요? 없겠죠, 아무래도. 정민서 씨. 아무래도. 네, 제가 안동 사람이고요. 안동에는 또 여러분들 다 아시겠지만 강고동도 유명하고, 네, 저희가 말해도 되는지 모르겠지만 소땡도 유명하죠, 여러분. 안동에 저걸 보니까 많이 팔더라고요. 그래서 안동이 유명한 게 정말 많기 때문에 우리 안동에 온 김에 다 같이 조금 맛있는 걸 먹고 갔으면. 진짜 먹고 싶어요, 맛있는 거. 끝나고 먹고 싶은 거 있나요? 맞아. 저는 찜닭 먼저 먹고 싶고. 안동 찜닭을 한 번도 안 드셔보셨나요? 아, 먹어봤어요. 먹어봤어요? 우리 윤서 부모님 보내주셔가지고 또 많이 먹었습니다. 저희 부모님께서 저희 숙소에 찜닭을 보내주셔서 다 같이 먹었는데 또 이게 직접 가서 먹는 거랑 먹는 거랑 느낌이 다르잖아요. 그래서 오늘 끝나고 저희가 기회가 된다면 다 같이 찜닭을 먹고 서울로 올라가도록 하겠습니다. 네, 감사합니다. 너무 맛있죠, 찜닭은. 정말 맛있습니다. 동천이는 뭐 먹고 싶어요? 저는 여기 한우 있던데. 저희 막내 수박이 좋아하는구나. 귀엽다. 형은요? 그러니. 나도 지금 앞에서 관객분들이 계속 한우 그렇게 말씀하셔가지고 한우가 먹고 싶긴 한데 먹을 수 있으면 좋겠다. 네, 저희가 지금 현재 활동 중이라서 다 같이 다이어트를 하고 있는데 식단 중에 오늘만큼은 그냥 벨트 풀고 먹어야 되지 않을까 그런 생각이 듭니다. 오늘은 맛있게 먹고 들어가도록 하겠고요. 자, 이제 다음 곡 마지막이죠. 넥스트. 다음 곡 저희 마지막 곡. 네, 오늘 비보이즈 마지막 곡이고, 네, 우리 구현 형이 저희 다음 마지막 곡 한번 소개해드려볼까요? 다음 곡은 저희가 작년 2025년 6월 18일날 이제 첫 번째 EP 앨범으로 EP 앨범 기원으로 I'm So Sorry But I Love You라는 타이틀곡으로 데뷔를 했는데요. 네. 다음 곡은 저희 데뷔곡인 I'm So Sorry But I Love You 데뷔곡입니다. 준비했습니다. 무려. 네, 이름 조금 어렵습니다. I'm so sorry but I love you. 네, 제목 좀 길어서 맞아요. 여러분들 미안하지만 사랑해라는 내용이에요. 기억했다가 꼭 불러줬으면, 들어주셨으면 감사하겠습니다. 네, 저 이제 가볼까요? 마지막 곡 아쉽게도 마지막 곡 이제 저희 마지막입니다, 데뷔곡 진짜. 내려가 보도록 할 건데, 만약에 여러분께서 앵콜을 크게 외쳐주시면 저희가 할 수도 있고 안 할 수도 있고, 준비가 되는 것 같기도 하고 안 되는 것 같기도 하고. 근데 네. 준비 됐나 이거? 사전에 네. 얘기해줬어야지. 해야죠, 그렇죠. 그런가? 일단은 마지막 곡 들려드리도록 하겠습니다. 네, 감사합니다. Let's go. You ready? Hello, John, we can see that. Woo! So can't go let me introduce myself. Nah, 문제가 있는데 내가 지금 너가 정답을 꺼내기는데 이제 부러진 사람은 문제에 맛있는 일도 없어 보여서 알고 답답해. 저기 네가 내일 세상가 있나요? 지금 목동에 있지 않으면 되나? 하고 있나? 오케이, second blue. 여기까지 중인 것은 두 번째. 사람 너는 바보야.
Get it on 하늘을 따가 부담스럽다 하늘을 불러서 더 크게 내 느낌이랑 높았기 오르는 속도 내 눈만 표정했나 누가 들고 당기기 하는 거 이제 못 하겠다 같이 해주다니기 오케이 시간 플레이 우리까지 주는 고작을 번째 이렇게 써먹기 같은 이 눈빛에나 원해 너를 원해 그만큼 바랐고 이제 그때 기분 또 싶어 바라만 봐도 보고 싶은 사람 너는 바보다 So river 너는 너무 좋아해서 이 감정을 주지는 안돼 너무 되게 주고 싶어 언제쯤 나를 안아줄래 저 우리 예쁜 이것처럼 계획은 항상 정하였지만 하기 싫은 대로 할게 나 원래 해줄 말은 이것뿐이야 내 다시 River I love you 너무 좋아해서 이 감정의 주체가 안돼 하지만 듣고도 너에게 주고 싶어 언제쯤 나를 안아줄래 I love you and I need you 나의 맘을 받아줘 I want you can you be mine one more time I love you and I need you 나의 맘을 받아줘 I want you can you be mine 감사합니다, 여러분. 감사합니다. 네, 안쪽으로 서주고. 아니 앵콜을 해주시려면 좀 박자 좀 딱딱 맞춰서 해주세요. 뭐라고요? 감사합니다, 여러분. 아니, 이렇게 앵콜 소리가 큰데 저희가 안 하고 갈 수 없겠죠? 그죠? 어떠신가요, 여러분? 알겠죠? 네, 저희가 조금 앵콜 준비를 좀 착하게 해가지고 그래도 여러분들께 계속 보여드리고 싶으니까 한 번만 더 하고 내려가도록 하겠습니다. 네, 감사합니다. 자, 저희 앵콜로 어떤 노래를 하면 좋을지 뭐 할까요? 허선 씨께서 나는 개인적으로 클로버? 여러분, 저 노래에 클로버라는 행운 넘치는 제목을 가지고 준비했습니다. 정말 밝고 행운 가득한 에너지를 들을 수 있는 곡이어서 앵콜곡으로 마지막으로 하고 진짜로 내려가도록 하겠습니다. 여러분 괜찮죠? 네, 저희 앵콜곡 한 곡 더 하고 내려가도록 하겠습니다. 감사합니다. 감사합니다. 마지막까지. 나 어디 숨었어 꼭 찾아갈게 거기 두던 부서진 보이만 넘기 널 찾아가는 길 하늘 맞춰서 두근대게 해 어디서 lucky didn't live on you 올려 달려가 마주친 순간 쏟아져 퍼플 레인 기다렸던 기적은 만난 거야 어디든 세상만이 그걸 너만 찾아온 리피티 바비고 리피티 바비고 기든 세상만이 그걸 너를 비춰 sunshine 리피티 바비고 찾았다 let me go So leave your name me fine 내게 와 hold me now Love for something 넌 나보다 달라 왜 자꾸 보이지 않는 건내 숨겨진 몸을 far away I want you baby 뭐지 맞아 I'm free 너만 touch that cover your We make me like you We can put it night sunlight 볼래 너를 찾아가 마주친 순간 쏟아져 퍼플 레인 기다렸던 기적은 만난 거야 Let's go 어디든 세상만이 그 너만 너만 찾아올 때 What's PPT? 바비고 리피티 바비고
only night love by someday. Let's go. 감사합니다 여러분. 네 여러분 카드로 보시죠. 네 감사합니다 여러분. 앵콜곡까지 너무 잘 들어주셔서 감사하고 저희 이제 마지막 인사 드리고 마무리해 보겠습니다. 오늘 안동 여기 문부문화원 불러주셔서 원장님 진심으로 감사드린다고 말씀드리고 싶었습니다. 감사합니다. 감사합니다. 정말 감사합니다. 제가 또 다음에 이 무대에서 언제가 또 무대를 하게 된 날이 온다면 꼭 지금 오신 여러분은 꼭 와주셨으면 좋겠습니다. 네. 그리고 마지막으로 여기 진짜 먼데 여기까지 와주신 우리 비버 너무 고맙고 사랑해. 고마워요 우리 비버. 저희 팬분들 이름이 비버입니다. 비버 사랑하고 네 이제 인사드리고 내려와 보도록 하겠습니다. 네 감사합니다 여러분. 둘 셋. 비보이즈 지금까지 비보이즈였습니다. 감사합니다. 감사합니다. 비보이스 무대 함께 하셨습니다. 여러분께서는 2026 문부문화원이 주관하는 문부이즘 음악회를 함께하고 계십니다. 다음 만나볼 가수는 여러분들 너무나 잘 아는 가수죠. 2015년도에 디지털 싱글 앨범 말해줄래로